ศีล ยามมื้อเช้า เข้าใจบ่ ทำบุญตักบาตร พี่น้องครับ บุญเดือน 3 บุญปัน ใส่ขันมาก็ใส่มาเรื่อยๆ ใส่แล้วจังไปนั่งจังไหว้พระรับศีลต่อไป น่า เดินมาตามพ่อเดินมา สท.ลำพันธ์เพิ่นใจก่อนเฮาล่ะนี่ สท.ตอกเพิ่นฝากมา 100 เนาะ สท.ตะวันก็ฝากปัจจัยมา เออ นั่น 200 เนาะ จากที่ผู้ใหญ่สอนชัย สุวรรณเพชรบริจาคซอยเฮา 300 ครับ เชิญพี่น้องตักบาตรไป ค่อยๆ ตักไปนะ ก็ใส่อยู่ จอดครับ จอดมา ครับ นะครับ มีลุงลำพันธ์บริจาค 300 แล้วก็ สท.สายหยุด 100 สท.ถวันบริจาคเข้ามาอยู่ 200 แล้วก็ผู้ใหญ่สอนชัย สุวรรณเพชรบริจาค 300 เนาะพี่น้องเนาะ ส่วนพี่น้องบ้านเฮาผู้ใดบ่ได้บริจาคก็ทยอยบริจาคไปเด้อพี่น้องเด้อ ส่วนตักบาตร ใส่มาทางหมดทาง ยืนทางหมดทางก็ได้พี่น้อง ยืนทางหมดทาง ใส่มาเรื่อยๆ แต่ว่าใส่จากตะวันออกไปตะวันตก ครับ บ่ต้องฟ้าวดอกพี่น้อง บ่ต้องฟ้าว เพราะว่าจะพูดกันบ่ได้ตรวจ คอยใส่มันไป พนักงานเก็บของออกจากบ้านเด้อ พนักงานเฮา เบิ่งไป ดูหมอใหญ่ ยับออกมาลูก ยับออกมา เก็บออกใส่ เอามาอยู่ เอามาอยู่นะ เอามาอยู่ไสก็ดูแลต่อกันก่อนอะ แอมดูแลบาตรนะครับ ดูแลบาตรของอยู่บาตรสิ่งเดียวแล้ว ตักบาตรบุญเดือน 3 พี่น้อง ค่อยใส่ไปพี่น้องบ่ต้องฟ้าวดอกครับ เก็บบอกเพิ่นกัน เพราะว่าบุญข้าวจี่นี่หลายเด้ เพราะว่าใส่ข้าวสุกแล้วก็ใส่ข้าวจี่พร้อมก็หลายไปแน่ ก็ดูแลครับ เพื่อความเรียบร้อย ว้าย คือไลฟ์สดอยู่นี่หมดแล้วเนี่ย ทำบุญใส่บาตร ตักบาตร คือว่าเฮากับศรัทธาพี่น้องใส่ขันเงินก่อนก็ใส่จตุปัจจัย บุญบ้านเฮาพี่น้อง เอา ขอบคุณค่ะ ให้พ่อหน่อย ขอบคุณค่ะ มีห้าองค์เท่านี้เด้อ ขอบคุณค่ะ ให้พ่อก่อน มาแต่ ขอบคุณหลายๆ ก็แล้วกันคลิปนี้พี่น้อง